인생의 3분의 1을 차지하는 잠. 어떻게 여러분들은 편안하게 잘 주무시고 계신지요? 오늘의 명의를 만나면은요, 여러분들 인생의 3분의 1을 편안하게 지내실 수가 있습니다. 네. 자, 오늘의 명의 신경과 수면 전문의 윤창호 교수님 소개합니다. 안녕하세요. 네, 우리 흔히들 잠이 보약이다라는 말을 많이 하는데요. 정말 잠을 자는 것만으로도 보약이 되나요? 수면의 주요한 기능들은 몇 가지로 나눠 설명할 수가 있겠습니다. 제일 중요한 것들이 이제 몸의 휴식과 에너지 재충전 기능인데 수면 초반에 이 깊은 잠 부분이 해당하겠습니다. 이때가 굉장히 중요하고 그다음에 또 중요한 게 이제 면역 기능과 관련돼서입니다. 그래서 만성적인 수면 부족에 빠지면 이렇게 감기나 바이러스 감염에 취약하다고 돼 있거든요. 그래서 수면을 적절하게 취하는 것이 여러모로 좋을 것 같습니다. 푹 자야 되는구나. 그러니까요. 그리고 또 그 미인은 잠꾸러기라는 말이 있잖아요. 그 말도 맞는 것 같아요. 왜냐면 제가 새벽 방송 때문에 잠이 부족하다 보니까 날이 갈수록 미모가 퇴색하는 것 같아서 찌르신 것 같은데요. 예. 감사합니다. 네, 선생님. 그런데 몇 시간 정도 자야지 적당한 수면인가요? 현재까지 여러 가지 연구 결과를 토대로 제시된 적절한 수면 시간은 7시간에서 8시간 사이로 알려져 있습니다. 선생님, 근데 잠을 안 자면 건강에 어떤 영향을 줄까요? 제일 이제 그 큰 영향은 체중과의 관련성입니다. 아, 그래요? 진짜요? 일단은 수면 시간이 짧은 사람들이 체중이 많이 나갑니다. 그래서 그 비만의 원인이 되는데 그래서 수면 시간 자체, 수면 부족 자체가 비만의 주요 인자로 되어 있습니다. 장기적으로 봤을 때 사망률과도 수면 시간과 연관이 되는 것으로 알려져 있거든요. 그래서 보통 저희들이 이상적인 수면 시간이라고 생각하는 7시간 자는 사람들에 비해서 수면 시간이 짧아지면 사망률이 조금씩 증가합니다. 그래서 특히 이제 5시간 미만, 4시간 미만으로 사는 사람들은 사망률이 한 20에서 30% 정도 증가하는 것으로 돼 있어서 생각을 해봐야 될 것 같아요. 그렇네요. 네. 우리 올리브 패밀리들은 잠 잘 주무세요? 어떠세요, 우리 식구들? 네, 사실 저는 이사 오기 전 아파트에서 전설적인 분을 한 분 만났었어요. 왜요? 층간 소음이 발생을 했는데 원인을 못 잡았는데 결국 알고 보니까 그 집 가장분의 코골이가 다른 집까지 넘어가가지고 세상에. 층간 소음으로 그 집은 어떻게 자요? 그 정도예요? 그러니까 다른 집에서 층간 소음이 들릴 정도로 그 집 식구들은 피가 마르는 거죠. 그렇죠. 사실 저도 굉장히 이 코골이 때문에 스트레스를 받고 있습니다. 정말 방에서 저는 자는 게 소원인데 이 추운 겨울을 작년, 재작년 얼마나 추웠습니까? 전기장판 하나 깔고 마루에서 우리 집 배박이랑 개랑 저도 심각해요. 코를 너무 골아서. 원구 씨 그거 아세요? 뭐요? 원구 씨가 올리브 패밀리 중에서 가장 코골 것 같은 연예인에서 1위를 하셨어요. 에이, 사람들한테 피해주고 사는 그런 스타일이 아니거든요, 제가. 제 얼굴도 겸손하게 생겼어요. 그러니까요. 어머, 뭐예요? 여러분 안녕히 주무세요. 남편의 코고는 소리 때문에 불면증을 호소하는 주부들. 과연 코고는 소리 정말 숙면을 방해할까? 코고는 소리 데시벨 측정. 첫 번째 비교 실험. 낮잠 방해하는 아이들 뛰어노는 소리. 자, 원구 씨 다음 실험 진행하시죠. 잠깐만요, 화장실 갔다 올게요. 화장실. 카메라 어디까지 찍어요? 두 번째 비교 실험. 단잠 깨우는 변기 물 내리는 소리. 이 소리는 얼마나 될까요? 오, 꽤 높네요. 핸드폰이 없던 저의 학창 시절, 제 인기는 이 소리가 증명해줬죠. 세 번째 비교 실험. 한밤중 불청객 전화기 벨소리. 잠 깨죠. 저 정도면. 맞아요. 68. 네, 잘 먹겠습니다. 숙면을 방해하는 대표 소음들. 60에서 70데시벨 사이. 그렇다면 코고는 소리는 만만치 않다. 저 진짜 자는 거죠? 무려 63데시벨. 대수롭지 않게 여겼던 코고는 소리, 숙면을 방해하는 소리 확인.
당신의 코 고는 소리 가족 건강을 해치는 독입니다. 코 대세요. 코 대세요. 네. 잘 봤습니다. 그러니까 김원구 씨가 직접 이제 자면서 실험을 해봤는데 그 수면 중에 그 코골이가 그 데시벨로 63데시벨이 나왔어요. 63. 그런데 우리가 환경 소음으로 소송이 가능한 수치가 48이라고 합니다. 근데 63이 나왔어요. 훨씬 넘었네요. 아, 이거 정말 심각한 건데 교수님 정말 코골이가 이렇게 숙면을 방해하는 것이 정말 맞는 거죠? 특히 이제 코골이 소리는 보통 알려져 있기는 한 60에서 90데시벨 사이로 알려져 있는데 이런 경우는 옆에서 귀마개를 해도 거의 차단되는데 효과 미비합니다. 그래서 보통 귀마개를 하면 한 30데시벨 정도 되는 소음은 차단할 수가 있는데 이제 코골이 소리는 그 이상이기 때문에 코 고는 분들 옆에 자는 분은 맞아, 괴로워요. 만성적으로 수면 부족에 시달릴 수밖에 맞아. 없어요. 네, 그래도 사랑하는 사람의 코골이 소리는 자장가처럼 달콤하게 들리지 않을까 싶네요. 제 코 고는 소리 어떠세요? 네. 네? 밟으셔도 돼요. 답답하시면 그냥. 예. 왜 이렇게 이곳저곳 껄떡대요? 질투하시는 거예요? 질투하시네요. 아니에요. 아무래도 둘이 결혼할 것 같아요. 어디 봐 꿈자리가 어쩐지 뒤숭숭하다. 이런 소리를 들으려고 제가. 네. 아 근데 진짜 코골이에 관해서 이런저런 얘기를 나누다 보니까 이거 정말 코골이도 이건 하나의 어떤 질환이다. 맞아요. 그런 생각이 드네요. 단순히 코골이 자체의 소음 때문이라기보다는 코골이가 있는가 그 수면 무호흡 중에 주요 증상이기 때문에 그렇습니다. 그래서 잠이 들면 일단 눕게 됩니다. 그렇죠. 이런 자세가 네, 되겠죠. 그렇죠? 그러면 몸에 근육에 힘이 빠지기 때문에 턱이 아래로 뒤로 살짝 처지게 됩니다. 그러면 어떤 원인에 의해서든 뭐 살이 쪄서든 뭐 다른 뭐 비염이 있든 편도선이 크든 간에 기도가 좁아지게 되면 이게 살짝 좁아지겠죠. 좁아집니다. 그러면 좁은 틈으로 숨을 쉬어야 되니까 공기를 세게 들이마실 수밖에 없거든요. 그러면 공기가 세게 들어오면서 이 기도벽 주변이 이렇게 부르르 떨려서 밖으로 울려서 퍼지는 소리가 코골이인데 코골이만 있으면 사실은 그 주변 사람이 크게 문제가 되지 않으면 치료할 필요는 없는데 코골이가 있는 분들 중에 많은 부분에서 공기를 세게 당기다 보면 이쪽 안에 음압이 생기게 돼서 공기 소리가 흐름이 더 빨라져서 코골이 소리도 더 커지고 안에 음압이 더 커지니까 어느 순간 이렇게 탁 막히게 되는 겁니다. 탁 막히게 되면 숨을 쉬고 싶어도 숨을 못 쉬게 돼요. 숨을 못 쉬니까 몸에 산소가 쭉쭉쭉 떨어지면 몸이 견디다 못해서 뇌에 신호를 보내거든요. 나를 숨을 좀 쉬게 해달라. 그럼 뇌가 일시적으로 깨면서 다시 기도를 열려줍니다. 열어주면서 다시 하고 숨을 쉴 때 잠깐 뇌가 깨어있을 상태. 그런데 또 몇 초 지나면 바로 뇌는 잠에 빠지거든요. 그러면 다시 기도가 좁아지고 똑같은 일이 계속 반복이 되는 거죠. 이게 그러니까 뇌가 푹 쉬질 못하는 거네요. 그렇죠. 계속 반복해서 깨게 됩니다. 원인이 뭔가요? 수면무호흡증의 원인은 그 여러 가지가 있는데 이제 제일 중요한 인자는 그 비만입니다. 그래서 정상인은 이렇게 까맣게 보이는 부분이 기도인데 이게 넓고 그 튼실해서 숨 쉬는데 아무런 문제가 없이 생긴 반면에 그 비만한 분들은 주변의 기도 자체가 굉장히 많이 좁아져 있습니다. 거의 눈에 보이지 않을 정도 좁아져 있고 그 좁아진 이유가 이렇게 주변에 이렇게 하얗게 보이는 것들이 지방 조직인데요. 주변에 이제 그 몸에 어디든 살이 붙기 때문에 기도 주변에 이렇게 지방 조직이 늘어나서 밖에서 안을 누르게 되고 누르다 보면 기도가 어떻게든 버티려고 기도 자체 근육도 두꺼워집니다. 두꺼워지다 보니까 안에는 점점 더 좁아지겠죠. 이런 현상 때문에 그 수면 무호흡증에 굉장히 취약하게 되고요. 이 그림에서 보면 양쪽에 편도라고 면역 기능을 담당한 조직이 있는데 편도가 이렇게 비정상적으로 큰 분들이 있습니다. 이런 분들은 체중이 안 나가더라도 편도가 너무 켜지면 그 뒤쪽 기도를 이렇게 좁게 만들거든요. 그래서 이런 부분이 이제 수면무호흡증을 유발할 수 있는데 특히 이제 소아에서 생기는 코골이나 수면무호흡증의 원인의 한 70에서 90% 정도는 이 편도비대 때문에 생깁니다. 그 살찌지 않은 사람들이 무호흡이 생기는 또 하나 주요 원인은 이게 작은 턱 때문에 그렇습니다. 턱이 작게 되면 정상인들은 이게 인중 부위하고 아래턱 부위를 이렇게 직선으로 내리면 거의 일치를 하는데 그 무호흡증인 그 턱이 작은 분들은 이게 윗턱에 비해서 아래턱이 상당히 뒤로 가 있죠. 턱이 이만큼 뒤로 가게 되면 혀도 따라서 뒤로 가게 됩니다. 그렇게 되면 잠이 들면 똑바로 눕게 되고 턱도 뒤로 처지는 데다가 혀가 뒤로 말리기 때문에
기도가 좁아지겠죠. 그래서 무호흡증이 생기고 코골이가 생길 수 있습니다. 저같이 좀 큰 턱은 좀 유리합니까? 아 그렇죠. 그래서 그래요? 턱이 이렇게 넓고 그다음에 얼굴 길이가 좀 짧은 분들이 상대적으로 기도가 이렇게 넓어서 기능적으로 저는 그 미적 관점이 아니고 기능적으로 훨씬 유리합니다. 네. 그렇게 짚으실 것 같네요. 저는 성형외과에서는 아니죠. 저도 원래 그 살찌기 전에는 코를 안 골았던 것 같은데 살찌고 나서 좀 많이 고는 것 같거든요. 제 미래 부인한테 좀 미안한 마음이 많이 드는데 살을 빼시면 돼요. 솔림 씨 살 뺄게요. 야, 이렇게 고백하나요? 저 진짜 집요하다. 어젯밤 꿈이. 자, 그러면은 이 화면 보시면서도 정말 이게 다 내 얘기 같다 하시는 분들이 있을 텐데 네. 자가진단법으로 우리가 한번 배워보도록 할게요. 아까 말씀드렸듯이 비만 자체가 몸의 복부나 이게 몸통에 살을 찌우는데 이제 목둘레도 같이 두꺼워지게 되거든요. 그래서 목둘레를 재보면 길이가 얼마나에 따라서 수면 무호흡증이 있을 가능성을 계산해 볼 수 있습니다. 안녕하세요. 올리브의 귀염둥이 김원구입니다. 제가 코골이가 심하다고 주변에서 다들 그러는데요. 저는 제가 자는 모습을 본 적이 없으니까 믿을 수가 없어요. 단지 MT 수련회 그 수학여행 때 제 주변에 자는 사람이 없었다는 거. 그냥 전 외로운 사람이었다는 거. 근데 제가 코를 곤다는 게 말이나 됩니까? 이게 제가 보지도 못했는데. 함께 가시죠. 안녕하세요. 안녕하세요. 네, 처음 뵙겠습니다. 어디가 불편해서 오셨나요? 예, 저는 잘 모르겠는데 네. 제 주변 동료들이 저보고 코를 심하게 본다고 그러더라고요. 네. 김원구의 코골이와 수면 무호흡증에 관한 정확한 진단을 위해 수면 다원 검사 실시. 수면 중 호흡 상태를 측정해 수면 무호흡증의 여부 및 중증도를 확인하고 뇌파 검사를 통해 수면의 질과 양을 평가해봤습니다. 염경환 또한 집에서 간단하게 측정할 수 있는 수면 무호흡증 선별 검사를 통해서 수면 중 호흡량과 체내의 산소량을 간접적으로 측정해 수면 무호흡 여부를 판단해봤습니다. 과연 두 사람의 코골이 검사 결과는 어떻게 나왔을까요? 지금 스튜디오에서 공개됩니다. 예전에는 제가 사실 그런 적이 있었습니다. 제가 코 고는 소리에 깨고 그래서 저는 코골이 수술을 받았습니다. 저는 오늘 집중 타겟이 된 것 같아가지고. 네. 질문 있는데요. 네네. 배 가리려고 조끼를 맨날 입는 거예요? 아니 가슴 좀. 가슴 때문에? 건강 날씨를 통해 알아보는 두 사람의 코 건강 검진 결과 과연 어떻게 나왔을까요? 웃을 일이 아니에요. 그 연경환 씨는 검사 결과 코골이와 수면 무호흡증이 같이 있는 것이 확인되었기 때문입니다. 예. 그날 검사하실 때 6시간 정도 잠을 주무셨는데요. 예. 그 무호흡이 전체 한 100번 정도, 그러니까 시간당 17번 정도 관찰이 되었습니다. 이런 무호흡 횟수는 정상인들은 5번 미만으로 관찰이 되거든요. 굉장히 많네. 집에 가서 아내분께 감사드려야 될 것 같아요. 그러게요. 그리고 술 좀 끊어야 자칭 회식 좀 끊고. 이야, 이거 심각한데. 사람 취급 못 받네요. 큰일 났네 이거. 예. 왜? 이거 생각했던 것보다 심각한 것 같은데 이거 어떻게 해야 되나요? 일단 코골이를 경감시키기 위해서는 두 예. 가지 제안을 드릴 수가 있습니다. 첫째는 그 똑바로 자지 않는 연습을 하시는 거죠. 옆으로 자는 습관을 들이면 도움이 될 것 같고요. 그다음에 또 다른 손쉬운 방법은 코골이 밴드라고 개발이 된 게 있습니다. 네. 제가 지금 몇 개를 가지고 나왔습니다. 제가 지금 붙일게요. 붙여보세요. 뼈 있는 쪽에 붙이면 아무런 소용이 없습니다. 그래서 콧날개 덮지 않고 그 중간쯤으로 해서 이렇게 붙이시면 뼈를 피해서 지금 그래서 공기가 좀 잘 들어가는데요? 그래요. 네, 쉬워요. 숨쉬기가. 네. 알겠습니다. 이래서 선수들도 이렇게 붙이고 뛰는군요. 그렇죠. 네. 김원구 씨는 2시간 정도 수면 검사를 하다 저희가 검사를 중단할 수밖에 없었습니다. 왜요? 너무 심했기 때문이죠. 무호흡이. 이러다가 다시 공부를 보십니다. 어떡해. 어머. 또 안 쉬어.
조용해질 때, 오히려 조용할 때는 옆에 분은 잘 잔다고 생각하실지 몰라도 대부분 숨을 안 쉬고 계신 상태거든요. 무호흡증이 되는 거죠. 이제 다시 숨을 쉬면서 본인은 굉장히 즐거워하고 있는데. 근데 이게 웃기지만 이게 사실은 되게 심각한 거죠. 그러니까요. 네. 아니, 근데 이 사람을 어떻게 하면 굉장히 좋아요? 심각합니다. 심각한 이유는 살려주세요. 그래서 이 사람을 어떻게 하면 좋아요, 이거? 아직 20대거든요. 결과를 좀 보죠. 검사 결과를 보시면 이제 위에는 이게 뇌 상태를 측정하게 되겠고 상태야. 이제 중간에 이제 호흡량을 측정한 그래프가 됩니다. 그래서 보시면은 숨을 이렇게 쉬다가 중간중간에 이렇게 약하게 쉬거나 아예 끊기는 현상들이 관련이 세상에. 되는데 이런 일이 아까도 말씀드린 정상인들은 1시간에 5번 미만으로 있는데 네. 김원주 씨 같은 경우 1시간에 35번 정도 있었고 더 문제는 산소 농도가 최소한 90은 유지가 되고 보통 한 95 정도 유지가 되는데 무호흡증이 있을 때마다 많이 떨어질 때 82% 정도까지 떨어진다. 그거는 거의 뭐 굉장히 많은 저산소증에 시달리게 되는 거거든요. 그래서 중증 무호흡증이 해당을 합니다. 그날 받았던 치료가 이제 지속적 양압호흡기, 그냥 간단히 얘기해서 양압호흡기라고 줄여서 말하겠습니다. 양압호흡기 치료를 받으셨는데요. 예. 양압호흡기 원리는 간단합니다. 그래서 기도가 어딘가 막혀서 숨을 못 쉬는데 공기를 코로 해서 넣어주는데 그냥 넣어주는 게 아니고 방 안에 있는 공기를 깨끗이 걸러서 압력을 줘서 짜줍니다. 그래서 압력을 넣어서 짜주면 이렇게 안에서부터 좁아진 데를 이렇게 벌리는 역할을 하기 때문에 무호흡증을 완치하는데 그 효과가 탁월한 것으로 돼 있습니다. 네, 이게 실제 장비입니다. 그래서 보시면 일단 형태가 굉장히 다양한데요. 이렇게 코에다 마스크를 씌워서 끝에 있는 튜브가 기계에 연결을 해서 압력을 어떤 식으로 어떤 양만큼 정해주겠다고 검사를 통해서 정해주게 되면 그 양만큼 공기를 해서 불어넣어주게 됩니다. 그러면 공기가 들어가면서 좁아진 데 이렇게 벌려주는 역할을 하죠. 무호흡증이 없어지면 당연히 코골이도 같이 없어지게 됩니다. 자, 그럼 실제 착용하고 이제 실험을 해본 거죠? 네. 돌고네. 지금은 아무런 소리가 안 나기 때문에 그래서 그 기계에서 나는 바람 소리 외에는 특별한 소음이 없거든요. 그래서 끼고 자야 이게 되겠다. 진짜. 그때 당시에 그 검사를 그래프로 보면 이렇게 숨 쉬는 게 일정해지면서 뇌가 중간에도 깨지도 않고 숙면을 취하게 됩니다. 자, 지금 얘기를 들어보니까 이 수면 무호흡증 이거 계속 방치하면은 정말 건강에도 이게 치명적인 그런 상태도 올 것 같은데 어떻습니까? 집중력 감퇴나 이렇게 작업장이나 교통사고 위험률이 한 8배 정도까지 증가하는 거죠. 그게 문제죠. 더더군다나 이제 문제가 되는 거는 장기적으로 볼 때 밤마다 이렇게 저산소증에 시달리기 때문에 고혈압, 그다음에 당뇨, 그다음에 심근경색 같은 심장 질환, 뇌졸중 같은 확률이 적게는 2배, 많게는 한 3배에서 4배 정도 증가하는 것으로 되어 있습니다. 그래서 그 수면 무호흡증이 의심되는 경우에는 반드시 적절한 치료와 진단과 치료를 받는 것이 중요하다고 할 수 있습니다. 우선 옆으로 먼저 누우시는데요. 저희가 옆으로 누워서 오래도록 주무시면 또 허리에 불편함을 드려요. 그래서 옆으로 누우신 상태에서 한쪽 발을 피셨으면 반대쪽에 이렇게 벽에나 쿠션을 이렇게 놓고 주무시면 훨씬 편안하게 오래도록 잠을 주무실 수 있으세요. 이게 방법이 되는군요. 네, 그런 다음에 지금은 저는 A4 용지를 갖고 있는데 타월 또는 아니면 공도 괜찮고요. 이렇게 바닥에, 그러니까 요 바깥쪽이시죠. 내가 미끄러질 수 있게 거기서 코로 마시고 내쉬면서 밀어내시는 거세요. 이렇게. 목 뒤도 늘려주시고요. 어깨 뒤도 늘려주시고요. 다시 돌아오고요. 코로 마시고 입으로 내쉬면서. 김홍구 씨는 알아서 본인이 나가서 하네요. 다시 돌아오고요. 코로 마시고 입으로 내쉬면서 저희가 이렇게 타올이나 A4 용지를 밀어내시면서 등 뒤에 저희 승모근이라 그러죠. 이완도 시켜드리고 목 뒤까지 늘려드리고요. 교수님, 이런 운동이 어떤 효과가 있나요? 아까 말씀하신 대로 옆으로 자는 그 훈련이 될 것 같고요. 그다음에 이거 자체가 유산소 운동이기 때문에 체중 조절이나 몸의 이완을 유지하는 데 도움이 될 것 같습니다. 그렇군요. 맞춰야 먹는다. 질환에 관한 정보도 없고요. 맛있는 음식도 드시는 시간입니다. 오늘의 음식은 뭡니까? 네, 오늘의 음식은요. 도토리 묵밥. 녹차 쌀케이크입니다. 선생님, 이 두 가지 음식들이 어떤 도움이 돼요? 도토리 묵은 그 100g당
40kcal 정도로 열량이 낮고 수분 함량이 많아서 뭐 조금만 먹어도 포만감이 있기 때문에 다이어트에 도움을 줘서 체중 감량에 도움이 될 것 같고요. 녹차 케이크에는 녹차에서 그 폴리페놀이라는 성분이 있는 것으로 알려져 있습니다. 폴리페놀이라는 성분은 그 항산화 작용을 해서 뇌의 퇴행성 변화를 그 예방하는 데 도움이 된다고 돼 있어서 저산조증에 시달리는 무호흡증 환자들한테 도움이 될 것 같습니다. 그렇군요. 자, 이 맛있는 음식을 놓고 이제부터 건강 퀴즈 함께 풀어보시죠. 네, 첫 번째 OX 퀴즈입니다. OX. 여성의 경우 코골이를 잘 하지 않는다. 정답은 O일까요? X일까요? 여성의 경우 코골이를 잘 하지 않는다. 남성보다. 하나, 둘, 셋. 따란. 갈렸습니다. 네. 자, 먼저 건강팀. 왜 X라고 선택을 하셨어요? 제가 이런 건 제 동생한테 좀 미안한 얘기지만 제가 여동생이 있습니다. 여동생이 있는데 정말 미안하네요. 미안한데 미안하다. 미안해. 근데 그 친구가 이제 이름을 안 밝혀놔. 저보다 지금 제가 제 자는 모습을 보지 않았습니까? 저보다 더 심합니다. 정말? 여동생이? 네. 자, 가족 공개까지 해가면서 X를 든 건강팀이냐 아니면 올리브 팀이냐. 자, 정답은요? 정답은 O입니다. 아니 지금 원구 씨는 동생도 죽이고 묵밥도 못 먹고 동생 보고 살 빼라고 하세요. 시원하겠다. 자, 그럼 선생님께 설명 한번 들어보죠. 끙끙거리지 마시죠. 여성이 코골이가 적은 이유는 이제 두 가지 원인입니다. 근데 첫째는 여성 호르몬 작용 때문인데 여성 호르몬이 그 기도 근육을 강화하고 호흡 중추를 자극하는 것으로 되어 있습니다. 그래서 폐경적 여성들은 코골이나 수면 무호흡이 적다가 폐경이 되게 되면 남성만큼 무호흡증이 많이 생기는 것으로 되어 있습니다. 그래서 여성들이 좀 적은 것으로 알려져 있고요. 두 번째는 체형 문제인데 남자들은 살이 쪄도 이렇게 복부비만 이렇게 몸통에 살이 많이 찌는데 비해서 여성들은 이제 그 엉덩이 쪽에 주로 살이 찌기 때문에 상대적으로 이렇게 복부 비만이나 이런 문제들이 적습니다. 녹차 케이크 이게 참 맛있거든요. 맛있겠다. 자, 요거는 어느 팀으로 갈까요? 문제 주세요. 네, 두 번째 퀴즈입니다. 다음 중 코골이 방지를 위해 적절한 행동을 한 사람은 누구일까요? 1번, 수치 많은 코털을 정기적으로 깎는 표인봉. 2번, 축농증 때문에 구강호흡을 하는 박둘선. 3번, 베개 높이를 7, 8cm 정도로 베는 장미화. 7, 8cm요? 네, 정답은 몇 번일까요? 자 결정하셨으면 들어보겠습니다. 하나, 둘, 셋. 들어주세요. 3번. 3번. 네. 저희 바꿀게요. 바꿔요? 네. 2번. 이게 7, 8cm면 높은 벽에가 아니어서 너무 아니죠. 낮은 게 아닌가 해서 그러면 더 눌려서 그래서 2번을. 자, 정답은요? 네, 정답은 3번입니다. 3번! 건강팀 승리! 맛있네요. 그만 드세요, 김학우 씨는. 지금 안 그래도 비만 때문에 지금 그러는데. 베개 높이 한 7에서 8cm 정도 되는 것이 이렇게 기도를 일자로 유지하는 제일 도움이 되는 것으로 돼 있어서 그 10, 8cm 정도의 높이를 권장을 하고 있고요. 그 축농증 때문에 입을 벌려서 쉬는 거는 입을 벌리는 것 자체가 턱이 뒤로 처지면서 기도를 더 좁게 만듭니다. 그래서 이렇게 오늘 정말 유익한 시간이었는데요. 마지막으로 시청자분들의 건강을 위해서 또 한 말씀 부탁드릴게요. 네, 그래서 생활이 아무리 바쁘시더라도 한 7시간 정도 충분한 수면을 취하시는 게 건강을 위해서 좋을 것 같습니다. 그리고 습관적인 코골이나 무호흡증이 의심이 되는 경우에는 그 적극적인 검사랑 치료를 받아서 건강한 생활을 영위 드릴 것을 부탁을 드리고요. 체중 조절이나 금주 금연은 아무리 강조해도 지나치지 않을 것 같습니다. 네. 자, 오늘 선생님 말씀 듣다 보니까 살살 졸린 게 잠자는 습속의 공주가 된 것 같은데요. 우리 시청자 여러분들께서도 오늘 밤 푹 숙면 취하실 것 같습니다. 자, 수면 전문의 윤창호 교수님 감사합니다. 네. 감사합니다.